한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 같이 가 한글자막 by 한효정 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 한글자막 한글자막 by 한효정 좋아 한글자막 by 한효정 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 상봉헐랄이 있을테니 쇠끝같이 모지긴 마음 홍무라도 녹지 말고 송죽같이 굳은 정에 니가 다루기만 기다려라 니가 다루기만 기다려라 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 니가 다루기만 기다려라 좋아 둘이서로 꼭 붙들고 꼭 붙들고 실성발광으로 울음을 운다 울음을 운다 울음을 운다 그렁저렁 잘 되었는데 어째서 도련님이서부터 어려워요 그래도 잘했는데 못하느니 도련님 이 기가 막혀 시작 도련님 이 기가 막혀 기가 막혀 오냐 추냥아 오지 마라 오냐 추냥아 추냥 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 오지 마라 오나라 정부라도 각 본 동석 이 그리 워 각 본 동석 이 임그리워 규중심처 늘고 있고 공문안강 천리회여 규중심처 늘고 있고 공문안강 천리회여 원산거래 높은 철행 원산거래 높은 철행 주월강산이 청박건디 주월강산이 청박 정박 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 건디 주월강 정박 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 너와 나와 깊은 정원 깊은 정원 깊은 정원 상봉 헐라리 있을 테니 새끝같이 모진 마음 상봉 헐라리 있을 테니 새끝같이 모진 마음 홍로라도 돕지 말고 송죽같이 굳은 철개 홍로라도 돕지 말고 송죽같이 굳은 철개 니가 날 오기만 기다려라 니가 날 오기만 기다려라 둘이 서로 꼭 붙들고 둘이 서로 꼭 붙들고 질성팔광으로 우르벌운다 질성팔광으로 우르벌운다 비교적 잘 만들었어 이정도면 엄청 잘하는거야 이게 음이 어렵거든 저기 컵에다가 우유를 조금씩 나눠서 드릴까? 이 시각 세계였습니다 그 경우가 많이 안 돼 홍로두